안녕하세요. 11월 21일 17시 예보가 알고 싶다입니다. 오늘부터 내일 그리고 주말까지도 기온이 예보의 키워드인데요. 먼저 현재 날씨부터 보겠습니다. 네, 합성 영상입니다. 합성 영상에서 푸른색에 가까울수록 상층 구름, 그리고 붉은색에 가까울수록 하층의 구름이라고 분석을 하는데요. 지금 우리나라는 푸른색의 상층 구름이 덮고 있습니다. 이 상층구는 5km 정도 높은 상공에 위치하는 기압골에 의해서 만들어졌고요. 그리고 움직이는 방향을 가만히 잘 보시면 이렇게 북동쪽으로 이동을 하고 있습니다. 또 지금 우리나라 내륙에는 고기압이 위치하고 있는데요. 하층에 고기압이 위치를 하고 있는데요. 이 짙은 구름이 북동쪽으로 이동을 하기도 하고 내륙에는 고기압이 위치하기 때문에 이 기압골이 힘을 써서 우리나라 내륙에 비를 내리게 할 가능성은 적어 보입니다. 그리고 또 상층의 이 구름은 지금의 속도대로라면 내일 새벽까지 우리나라를 지나갈 것으로 보이는데요. 때문에 내일 낮부터는 전국이 맑아서 일사가열이 활발하고 또 어제 말씀드린 것처럼 따뜻한 공기가 유입되기 때문에 낮 기온이 굉장히 많이 오르겠습니다. 또 내일 같은 경우에는 아침 기온이 크게 떨어지는 것은 아니지만 낮 기온이 굉장히 많이 오르는 편이기 때문에 일교차가 10도에서 15도 정도 큰 편입니다. 그리고 내일 낮에는 좀 더위에 약하신 분들은 조금 덥다고 느껴질 수도 있을 텐데요. 그래서 옷차림에 각별히 신경을 쓰셔야겠습니다. 다음으로 비재효님께서 27호 태풍 풍엉이 소멸한 후에 우리나라에 비구름의 영향이 있을까요? 라고 질문을 주셨는데요. 태풍 풍엉은 현재 대만 남동쪽 해상에 위치하고 있고 23일 토요일에 열대저압부로 약화될 것으로 예상이 됩니다. 이 열대저압부로 약화된 풍엉이 조금씩 이제 북상을 하면서 23일 아주 늦은 밤이나 24일 새벽쯤에는 제주도 남쪽으로 지나갈 것으로 예상이 됩니다. 이 때문에 제주도는 영향을 받을 가능성이 높고요. 그리고 제주도보다 더 북쪽인 지역에도 영향을 줄지는 지금 분석이 필요한 상황인데요. 분석이 필요하고 변동성이 매우 큰 상태인데요. 그 이유는 예상장을 통해서 보여드리겠습니다. 24일 새벽의 예상장입니다. 이 예상장을 보시면 여기 이렇게 커다란 고기압이 보이실 텐데요. 제주도 남쪽에서 지금 이렇게 풍엉이 약화된 열대저압부가 올라와서 제주도에 비구름대가 만들어져 있고요. 그리고 여기 이 고기압 등압선을 따라서 이렇게 긴 형태의 비구름대가 만들어진 것을 보실 수가 있습니다. 일요일까지는 지금 비교적 우리나라에 따뜻한 공기가 머무르는 상태일 텐데 이때 이 북쪽에서 강한 고기압이 확장하면서 여기서 갑자기 들이닥치는 찬 공기와 기존에 존재하던 이 따뜻한 공기 사이의 온도 차이에 의해서 비구름대가 만들어집니다. 마찬가지로 이 풍엉도 이 고기압의 세력이 얼마나 강하냐에 따라서 조금 더 북상을 할지 아니면 이렇게 지나갈지 그런 것들이 결정이 될 텐데요. 하지만 지금은 이 고기압이 만들어지지 않은 상태입니다. 지금과 비슷한 시간대로 돌아가서 일기도를 보면 아까 보셨던 이 고기압이 전혀 없는 상태죠. 이 고기압은 내일 만들어질 것으로 예상이 되고 있는데요. 내일 이 고기압이 만들어진 후에 관측 자료를 얻게 되면 조금 더 자세한 분석이 가능해지겠습니다. 지금까지 말씀드린 기압계가 결국에는 일요일에 내리는 비와 연관이 되어 있는데요. 내일도 여기에 대해서 더 분석해서 전해드리도록 하겠습니다. 오늘 예보가 알고 싶다는 여기서 마치도록 하겠습니다. 감사합니다.